హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను మీకందరికీ అల్లం పాలు ఎలా చేసుకోవాలో చూపిస్తానండి. ఇవి చాలా టేస్టీగా ఉంటాయండి అండ్ హెల్తీ కూడా. ఈ వింటర్ సీజన్లో మనం వీటిని తీసుకుంటే మనకు చాలా రిలీఫ్గా ఉంటుందండి. జలుబు, దగ్గు, ఈ తలనొప్పి, కొంతమందికి సైనస్ ప్రాబ్లం ఉంటుంది కదండి, వాళ్ళకు కూడా చాలా రిలీఫ్గా ఉంటుంది. ఇది మనం టీ, కాఫీ బదులు ఇది తీసుకోవచ్చండి. నార్త్ సైడ్ ఈ వింటర్ సీజన్లో ఎక్కువగా ఇది చేసుకొని తాగుతూ ఉంటారండి. హెల్త్కి చాలా మంచిది, వెయిట్ కూడా తగ్గుతామండి. పాలు మనం ఏదో ఒక రూపంలో తీసుకోవాలి కాబట్టి ఇలా అయినా టేస్టీగా చేసుకొని తీసుకోవచ్చు. నేను ఇక్కడ కాచిన పాలు తీసుకున్నానండి, ఒక గ్లాసు. దాంట్లో ఒక అల్లం ముక్కని దంచి వేసుకున్నాను. మనకి ఎంత షుగర్ కావాలో అంత వేసుకోవచ్చండి. మనం తాగే తీపిని బట్టి వేసుకోవాలి షుగర్ అనేది. నేను ఇక్కడ 4 స్పూన్స్ వేసుకున్నాను. దీన్ని ఇలా పొంగురానివ్వాలండి. ఒక 3 టైమ్స్ ఇలా పొంగురానిచ్చుకుంటే టేస్ట్ చాలా బాగుంటుందండి. అండ్ కొంచెం మరుగుతాయి కదా, చిక్కదనం కూడా వస్తుంది ఈ పాలకి. ఇలా తీసుకుని కలుపుకుని నేను మళ్ళీ పెట్టుకుంటున్నానండి. ఇలాగా ఒక 3 టైమ్స్ పొంగించుకుంటున్నాను ఈ పాలని. మంచి స్మెల్ వస్తాయండి ఈ పాలు కాగుతున్నప్పుడు కూడా. మనకు తాగితే కూడా ఈ జలుబు, దగ్గు ఉన్నప్పుడు చాలా రిలీఫ్గా అనిపిస్తుంది. పిల్లలకు కూడా మనం కొంచెం గోరువెచ్చగా ఉన్నప్పుడు ఇవ్వచ్చండి. అరుగుదలకు కూడా వస్తుందండి. ఈ చలికాలంలో మనకి సరిగ్గా డైజెస్ట్ అవ్వదు కదా పిల్లలకు కూడా. అప్పుడు మనం చక్కగా పిల్లలకు కూడా గోరువెచ్చగా చేసి ఇవ్వచ్చు. కొంచెం అల్లం తగ్గించి వేస్తే సరిపోతుందండి, వాళ్ళు ఘాటుగా తాగలేరు కాబట్టి. కాగిపోయాయండి. ఇలా 3 టైమ్స్ పొంగించుకున్న తర్వాత నేను ఇలా వడకట్టేసుకుంటున్నాను ఈ అల్లం ముక్కలన్నీ మనకి రాకుండా. వేడివేడిగా తీసుకుంటే చాలా బాగుంటుందండి. పిల్లలకి, పెద్దలకి అందరికీ మంచిదండి ఈ రెసిపీ. మీకు ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి. నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మీకు ఇంకా ఏదైనా డౌట్స్ ఉన్నా, ఇంకేదైనా డిఫరెంట్ రెసిపీస్ కావాలన్నా కమెంట్ బాక్స్లో పెట్టండి. వాటిని టేస్టీగా ఎలా చేసుకోవాలో చూపిస్తానండి, ఈజీగా, టేస్టీగా. థ్యాంక్స్ ఫర్ వాచింగ్.